ไอ้ตัวสวิตชิ่งไฟก่อนไหม หรือว่า หนูก็กดปุ่มนั้นก่อนที่แม่บอกอะ ด้วยดี ด้วยดี เพราะว่าพี่ไม่ได้เอาสไลด์นี้ขึ้นนะ แต่มันต้องกดปุ่มไอ้ สุดเซอร์ไพรส์ เดี่ยวหนังตะลุงบุกเซอร์ไพรส์คาเฟ่นอนนาตอนกลางดึก มาพร้อมเครื่องเสียงชุดใหม่ พร้อมให้ธิดาลาวกับพ่อภูใส่เอาไว้ฮ้องเพลงไลฟ์สด แต่มีอีกสิ่งหนึ่งที่ฟังแล้วอึ้ง ได้ยินข่าวว่ามาพร้อมกับโปรเจกต์ใหม่ จะมาไลฟ์สดกับพ่อภูศรีวิไล มันคือโปรเจกต์อีหยัง ไปฟังพร้อมๆ กันเลย ทักทายสวัสดี FC แฟนคลับ มาพบมาพ้อกันตอนเช้าๆ มื้อนี้จะ 8 โมงแล้ว แต่ว่าอากาศค่อนข้างว่ามืดครึ้ม ยังบ่เห็นแสงตะเว็นพอปานนี้ ท่านผู้ชม FC แฟนคลับ ปกติชั่วโมงนี้นี่ ตะเว็นมันจะขึ้นมาแล้ว ตะเว็นจะเริ่มขึ้นประมาณ 6 โมงครึ่งหา 7 โมง เดี๋ยวนี้ 8 โมงบ่มีแสงตะเว็น บ่มีแสงพระอาทิตย์ขึ้น แต่ว่าถามว่ามันหนาวบ่ ก็บ่หนาว ท่านผู้ชม บ่หนาว เบิ่งเจบ่าวลาวใส่ชุดนี่ คือบ่หนาวเลย มันจะอยู่ในราวๆ 21 องศา ท่านผู้ชม 21 องศา แต่ว่าฟ้ามืดครึ้ม อากาศบ่หนาว ทักทายสบายดี FC แฟนคลับ คลิปนี้ตอนเช้าๆ เป็นเรื่องราวข้อมูลข่าวสารจากบ้านศรีวิไล จากเขาเอิ้นว่าหยังก็ เจ้าพ่อแห่งหนังตะลุงแห่งปักษ์ใต้ เป็นเจ้าพ่อคนเดียวที่ค่อนข้างว่ามีชื่อเสียงทั่วประเทศไทย และก็มีคนลาวฮู้จักบ่น้อยเลย ตั้งแต่น้องธิดาลาวได้เข้าไปร่วมงานมื้อนั้น ได้ไปแสดงความรู้ความสามารถอยู่บนเวทีของหนังตะลุง ได้พบได้พ้อได้โอ้ได้ลมได้พูดได้คุยกับพ่อเดี่ยวแห่งหนังตะลุง แล้วก็ผ่านมาประมาณ 2 วัน ก็บ่คิดบ่ฝันว่ากำลังไลฟ์สดอยู่คาเฟ่นอนนาดีๆ เผลอๆ นี่กำลังเข้าอู่สู่นอนแล้ว แต่อยู่บ่อยู่เห็นรถปริศนามาที่คาเฟ่นอนนา ลงรถมา อ้าว แม่นเดี่ยวหนังตะลุงตั๊วนี่ อึ้งกันตามๆ กัน หอบเครื่องเสียงน่าจะเป็นชุดใหม่ด้วยซ้ำไป เดี่ยวหนังตะลุงบอกว่า ข้อยเบิ่งไลฟ์สด เบิ่งไลฟ์สดแล้ว ข้อยก็เลยซื้อมาให้ มันอาจจะเหมาะสม มันอาจจะคักกว่าตัวเก่า คันถ้ากรณีว่ามื้ออื่นนี่ตั้งแล้วตั้งบ่ได้ ก็บอกทางร้านเขามาเด้อ เพราะว่าเขาเซอร์วิสให้หลังการขายอยู่ว่าซั่น แล้วมีคำหนึ่งอยู่ท้ายคลิป ข้อยฟังแล้วข้อยรู้สึกดีอกดีใจ มันเกี่ยวข้องกับโปรเจกต์อีหยังจักอย่างนี่แหละ คันโปรเจกต์นี้บ่เกี่ยวข้องกับพ่อภู บ่เกี่ยวข้องกับน้องธิดาลาว เดี่ยวหนังตะลุงคงจะบ่เว้าบ่พูดออกมา 100 เปอร์เซ็นต์ ลาวบอกว่าพ่อภูว่าบ่ฮู้จักสิเอาคำใดมาขอบอกขอบใจ บ่มีอีหยังตอบแทน ลาวบอกว่า เฮาต้องพึ่งพาอาศัยกันในวงการนี้ เฮามาแลกเปลี่ยนบทเรียน แลกเปลี่ยนวัฒนธรรมกันดีกว่า เพื่อสร้างสรรค์ผลงานให้ FC แฟนคลับได้เห็น ว่าซั่นเด้ นั่นแสดงว่าโอกาสที่น้องธิดาลาวกับพ่อเดี่ยวหนังตะลุงจะได้ร่วมงานกันในโปรเจกต์หน้า มันต้องมี 100 เปอร์เซ็นต์ รายละเอียดให้ทุกคนไปชมคลิปนี้ แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมกันเลย อันตรายฮะ คาราโอเกะวะ ลองดูทั้งที่ไอ้ลำโพงฝั่งนี้มันยังไม่ครบนะครับ น่าจะเน็ตเวิร์ก หรือว่ามันอยู่ใกล้เราเกินไปไหม ไม่ครับ น่าจะเน็ตเวิร์ก เพราะเทียบเสียงแล้วมันไม่ ครับ เช็ค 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 หมดคำจะพูดเลย เดี่ยว พี่ไม่มีอะไรจะพูดเลย อันนี้เพลงนี้ซาวด์มันไม่แน่น ก็เลยต้องไปดึง EQ ขึ้นนะครับ เพราะว่ามิกไปนานแล้ว โอ้ย สุดยอดเลย ครับ โอเคนะ เดี๋ยวพี่ได้พักผ่อน ครับ ผมไม่เป็นไรหรอก เพราะผม ขอบคุณ กลางคืนชินแล้ว ครับ ขอบคุณน้องเดี่ยวมากเลย ครับ ถือว่าเป็นของขวัญนะครับ ครับ ให้ของขวัญที่ โอ้โห ไม่ใช่อะไร มันเป็นสิ่งที่เราชอบ สิ่งที่ให้ศิลปินต้องให้ของแบบนี้นะครับ โอ้โห ทำให้พี่อยากร้องเพลงเลยทีนี้ ต้องร้องครับ ผมบอกแล้วว่าเลิกร้องเพลงไม่ได้ ต้องร้องเพลง โอ้ย ขอบคุณมากๆ เลย ครับ เดี๋ยวถ้าพรุ่งนี้ใครทำเป็นนะครับ ให้มาดูเน็ตเวิร์กตัวนี้นะครับ ครับ เพราะว่ามันจะได้เสียงเหมือนกัน ตอนอยู่ที่ร้านยังไม่เป็นเนาะ แต่ว่าถ้ายังไงก็เดี๋ยว ถ้าอาจารย์หาไม่ได้ ผมจะให้ทางร้านเขามาดูให้นะครับ ครับ เพราะว่าไม่ไกลมาก เพราะเราก็ต้องเซอร์วิสอยู่แล้ว อ๋อ ครับผม อ๋อ เนี่ยครับ เก็บง่ายปิดง่าย แล้วก็ แล้วก็ปิดปุ่มสีขาวแล้วนะ ปุ่มสีขาวด้านหลัง ใช่ ครับผม มันเป็นตัว เขาเรียกว่าตัว อันนี้ไม่ต้องตกใจนะคะ หนูถามเขาแล้วบอกมันจะเป็นอย่างนี้แหละ เพราะว่าเราต่อแบบแบตเตอรี่ไว้แล้ว ครับ แบตเขาน่าจะยังเต็มอยู่ แต่ว่าถ้าจะร้องก็ถ้าเราเสียบปลั๊กก็ได้ มันจะได้ชาร์จเป็นในตัวด้วยค่ะ ครับ ชาร์จในตัวเลย โอ้ เดี๋ยวมาทำให้พี่มีไฟแล้วทีนี้ นี่พี่ดาราเนี่ยสงสัยทั้งวันแน่ๆ มาสร้างแรงบันดาลใจพี่อีกแล้ว ต้องทำครับ เราต้องกระตุ้น เพราะว่าวันนี้ฟังแล้ว คือจริงๆ แล้วผมทำงานนี้อยู่นะ ตอนนั้น ตอนที่พี่กำลังพูดเรื่องเครียดนะ ผมก็คอมเมนต์มานะครับ แต่ว่าสงสัยน่าจะไม่ได้อ่าน เพราะว่าเมนต์เยอะ คอมเมนต์มา แต่ว่าตอนนั้นก็ดูไลฟ์อยู่แล้วก็ฟัง ทำงานตรงนี้อยู่ด้วย เลือก น่าจะอ่านไม่ทัน กำลังเนี่ย โมดิฟายนี้อยู่ อ๋อ ว่าจะทำยังไงให้มันออกมาเป็นเสียงที่มันในราคานี้ให้มันโอเคได้แบบนี้นะครับ โอ้โห ครับ พี่ไม่มีอะไรตอบแทนเดี่ยว โอ้ย มีแต่คำขอบคุณอย่างเดียวแหละ เราต้องร่วมงานกันเป็นการแลกเปลี่ยนวัฒนธรรม เป็นการตอบแทนบรรพบุรุษกันดีกว่า คนที่สร้างเพลงสร้างงานของเรา ให้เราได้ทำมาหากินในทุกวันนี้ครับ นะครับ โอ้โห อันนี้ตั้งใจนะครับด้วยความตั้งใจ โอ้ พี่ขอบคุณน้องเดี่ยวมากๆ เลย พี่ไม่รู้ พี่พูดอะไรไม่ออกเลยตอนเนี้ย คือเดี๋ยวพรุ่งนี้ผมจะมาร้องเต็มที่แล้วก็คุยโปรเจกต์กับท่านผู้ชมที่ดูไลฟ์ของเรา ได้ ได้ ว่าใครจะมีความคิดเห็นยังไงบ้างนะครับ แล้วก็คนสนใจไหม หรือว่าคนรู้จักเพลงผมไหม ดูคอมเมนต์แฟนเพลงดูอย่างเนี้ยครับ ว่า อันนี้คือเรื่องราวคลิปที่เกิดขึ้นมื้อคืนนี้ ความจริงแล้วมาแล้วเพิ่นก็มาลองเครื่องเสียง มาฮ้องรำทำเพลงให้ฟัง แต่ว่าบังเอิญว่ามันติดลิขสิทธิ์ เจบ่าวลาวบ่สามารถเอาท่อน เอาวรรคที่เพิ่นฮ้องเพลง มาให้ท่านผู้ชมได้เบิ่งได้ชมกัน ก็เลยเอาตอนเพิ่นโอ้ลม เพิ่นเว้า เพิ่นจา เพิ่นพูด เพิ่นคุยกัน แล้วก็จับใจความได้ว่ามันจะมีโปรเจกต์ใหม่ที่จะมาไลฟ์สด โอ้ลมกับบ่าวภูศรีวิไลในมื้อนี้แหละ คันบ่แม่นตอนสวยก็สิแม่นตอนแลงๆ น่าจะเป็นตอนแลงๆ เนาะ เพิ่นน่าจะบ่มีงานประมาณมื้อสองมื้อนี่ติเนาะ เดี่ยวหนังตะลุงก็ได้ โอ้ คันว่าได้ร่วมงานกันกับเดี่ยวหนังตะลุง โดยเฉพาะน้องธิดาลาวนี่ อาจจะมีเพลงร่วมกันบ่ อาจจะมีคอนเสิร์ตร่วมกันบ่ ไปงานนำกันบ่ มันก็จะเป็นไปได้ เพราะตอนที่มื้อน้องธิดาลาวไปยืนอยู่บนเวทีหนังตะลุง ก็ได้ยินพ่อเดี่ยวว่ามาขึ้นให้พ่อทุกคืนได้บ่ แต่ว่าเอาตามาแลกเด้อลูก อาจจะเป็นตัดคำว่าตามาแลก เอาว่ามาขึ้นกับพ่อทุกคืนได้บ่นั่น มันจะเป็นการจุดกระแส จุดกระแส เขาเอิ้นว่าฟีเวอร์บทใหม่ขึ้นมา ถ้าเอาคนอีสานคนลาวไปขึ้นให้พี่น้องทั้งภาคใต้ได้ชมการฮ้องรำทำเพลง ได้ฟังเสียงแจ้วๆ จากเสียงภาษาลาวเสียงอีสาน มันก็คงจะเป็นการดี มันจะเป็นตำนานบทใหม่สร้างขึ้นร่วมกัน ระหว่างประเพณีลาว ประเพณีอีสาน ประเพณีภาคใต้ หนังตะลุงร่วมกัน มันคงจะสร้างกระแสเป็นอีสานตะลุงฟีเวอร์ ก็เป็นไปได้ ท่านผู้ชม FC แฟนคลับ รายละเอียดให้ติดตามอย่างใกล้ชิดเด้อมื้อนี้ มันจะต้องออกมาตอนไลฟ์สดว่าโปรเจกต์อีหยังกันแท้ ท่านผู้ชม FC แฟนคลับ ให้ทุกคนกดไลค์ กดแชร์ กดติดตามเอาไว้ ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นคือแนวใด ให้ส่งข่าวมาได้ทั้งใต้คอมเมนต์ พ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี